สวัสดีจ้า เลิกงานแล้ว รถไปจอดอยู่ เห็นนะ รถแดง เลิกงานแล้ว เลิกงานแล้วไปไหนดี แดดปานนี้ หมู่เจ้าว่า วันเสาร์ สิทำงานจ้ะ เป็นงาน บ่เป็นงานประจำของเอเด้ ไม่ใช่งานประจำ มีแนวให้คน เดี๋ยวเด้อ นั่งดีๆ ก่อนพี่น้อง ฝากอันนี้ไปให้ ฝากให้แอนย่าใส่ เดี๋ยวเด้อพี่น้อง ขอถ่ายรูปก่อน ไปกันพี่น้อง เอา เนาะจ้ะ โอ้ย นกแหมมาอุจจาระใส่รถข่อย เอสิไปไสวะติ เอสิไปป่า มีไผสิไปเนาะ ปิดเสียง ขออภัย ไปป่า ไปป่าพี่น้อง ฮ้อน โอ้ย แดด นกขี่ใส่รถ ขี่ใส่กระจกรถ แดดไหม ผู้บ่าว ผู้เฒ่าที่อยู่บ้านนั่นแหละ หม่องที่เอเฮ็ดงาน เพิ่นเดินสงสัยสิเดินไปอันร้านค้าเนาะจ้ะ ไปลุ้นกันเนาะพี่น้อง เอบอกลุงว่าเอจะเฮ็ดอาหารแลงมื้อนี้ เอจะเฮ็ดอาหารแลง เพราะฉะนั้นมื้อนี้เอก็เลยสิแบบว่า ไปหาเบิ่งแนวมากินแลง แม่นบ่ หาแนวกินแลง ประมาณนี้เนาะ เดี๋ยวจะไปเบิ่งว่าสิได้บ่ได้ มาลุ้นกันพี่น้อง ถ้าได้เอก็สิได้เฮ็ดแนวกินสู่ลุงกินเนาะพี่น้องจ๋า ได้บ่ได้ก็มาลุ้นกันเนาะ เอก็บ่รู้เอสิได้หรือบ่ได้ดอก ได้บ่ได้ก็ลุ้นกันพี่น้อง เพราะว่า เห็นบ่ ลอมเฟียงฝรั่งเด้นี่ เห็นบ่ เขาทันสมัยบ่เจ้าว่า ลอมเฟียง เขาอัดแล้วก็สิประมาณนี้พี่น้อง อัดแน่นๆ อัดแน่นๆ พี่แล้วลอมเฟียงเขาเจ้า อัดแน่นๆ ไว้ ซั่นล่ะ เนาะ บรรยากาศมื้อนี้เด้อนี่ วันเสาร์ สดๆ ร้อนๆ วันเสาร์ านกันพี่น้อง บ่ได้ซ้ำเห็ด บ่มีเห็ดจ้ะ เห็ดบ่มีเลย ได้น้อยๆ ได้นิดเดียว ก็เลยเอาแค่นั้นจ้ะ ได้เท่าใดก็เอาเท่านั้นล่ะ เทิงอยากหัว ว่ามันสิมีบ่มีเด้อพี่น้อง สรุปแล้วบ่ได้ ได้บ่พอ 10 ดอก ก็พอได้เอามาเฮ็ดผัดเปรี้ยวหวานให้ลุงเนาะจ้ะ มื้อนี้ก็สิเฮ็ดผัดเปรี้ยวหวานให้ลุงเนาะ เลิกงานบ่าย 2 ไปป่าต่อ เข้าบ้านเกือบๆ 6 โมงแลงพอดีพี่น้อง แต่ว่าแดดยังดีอยู่มื้อนี้เนาะจ้ะ แดดดี แต่ว่าอากาศข้างนอกประมาณ 14-15 องศาตอนนี้ เมื่อกี้เลื่อนขาตั้งกล้องขึ้นมาจักหน่อย แต่ว่าเบิ่งแล้วบ่คือพี่น้อง ต้องเลื่อนออก ต้องเลื่อนออก เลื่อนมาอันนี้เกินไป เลื่อนมาชิดเกินไป มันเป็นแปลกๆ บอกบ่ถืกเนาะ เดี๋ยวเห็นแต่หน้าคนเต็มจอเลย เดี๋ยวสิเฮ็ดใหม่เนาะจ้ะเนาะ เดี๋ยวเฮ็ดใหม่ ไคแน่จ้ะ บัดตาที่นี่ รถบ่มีเลยพี่น้อง รถบ่มี แดดดีขนาด เป็นสีไคแน่เนาะจ้ะ บัดนี้ ไคแน่ เห็นหน้าใกล้ๆ มันละเป็นตาอยากหัวเนาะจ้ะ บรรยากาศดีมื้อนี้พี่น้อง อยากให้เห็นนำอยู่ว่าแดดดีปานใดเนาะจ้ะ โอ้ย พระอาทิตย์สวยมาก พระอาทิตย์บ่ทันได้อันนี้จ้ะ สิ 6 โมงแลงแล้ว พระอาทิตย์ก็ยังอยู่สูงอยู่ แต่ว่าอากาศเริ่มหนาวแล้วพี่น้อง เอ๊ะ เข้าใจว่าฝนตก ตกบางหนึ่งหั่น แล้วก็แดดแดด สองสามมื้อมานี่ก็คิดว่าเห็ดจะออก ออกอยู่พี่น้อง แต่ว่าไปนำก้นเพิ่นจ้ะ พอดีมีไปเจอคนที่เขาเจ้าไปมา ไปป่าที่เฮาไปน่ะ เพิ่นเข้าไปแล้วนะ เห็นเพิ่นได้มาเคิ่งกะต่าแล้ว เจ้าของไปบ่ยังหยังพี่น้อง บ่ยังหยังเลย ไคแน่ว่าได้เห็ดอันนั่นมาหน่อยหนึ่ง เห็ด เอิ้นเห็ดขี้ไคขาง เดี๋ยวสิให้เบิ่งนะจ้ะ จับแล้วมันสิเป็นคือขี้ไคขางไหม เหมือนขี้แมลงวันน่ะ ยามเอจับเนี่ย มันสิขึ้นเป็นเหมือนขี้แมลงวัน เห็นปะ เอเอิ้นเห็ดขี้ไคขางนะจ๊ะ อันนี้เป็นเห็ดป้าเอนะ ถ้าถามสาวๆ ช่องอีสานเดนมาร์กเขาจะเอิ้นเห็ดป้าเอนะจ๊ะ ได้จังซี่มาบ่กี่ดอกพี่น้อง พอได้มาใส่อันนั่นให้ลุง ได้มาบ่กี่ดอก นี่เห็ดป้าเอจ้ะ เห็ดขี้ไคขาง สิเป็นจังซี่พี่น้อง นี่เห็นปะ สิเป็นคือขี้ไคขางอยู่ใต้ปีกดอกแล้วนี่ สิเป็นคือขี้ไคขาง นี่ล่ะจ้า ได้บ่หลาย ได้นิดเดียว แต่ว่าก็ดีกว่าบ่ได้เนาะพี่น้องเนาะ ไปแล้วก็อยากได้เนาะจ้ะเนาะ เป็นว่ามื้อนี้ก็สิได้แกงเปรี้ยว ผัดเปรี้ยวหวานให้ลุงเนาะจ้ะ แล้วพอดีไปแวะซื้อไก่เนาะจ้ะ ก็สิผัดเปรี้ยวหวานไก่ ก็สิเอาเนื้อไก่ผัดเปรี้ยวหวานให้ลุงเนาะ ส่วนกระดูกเอกอะ คืออยากกินอิหยังล่ะ เอิ้นว่าหยังล่ะ แกงหน่อไม้ส้มไหม คิดว่าอยากกินแกงหน่อไม้ส้ม โอ้ย เขาเจ้าไถนา เขาเจ้าไถนานกมากินน่ะ ไส้เดือน ข้อยละคิดย้าน บรรยากาศดีพี่น้อง สะออนความงามของพระอาทิตย์ อยากให้พี่น้องได้เห็นนำเด้ งามหลาย สองสามมื้อบางหนึ่งหั่นก็หมอกลงหนาๆ น่ะเนาะ เอกก็เข้าใจว่า เออ มันสิมีเห็ดขึ้นมาให้ได้เก็บจักหน่อยเนาะ ตื่มกันเนาะพี่น้อง บ่มีจ้อย บ่มีเลยจ้า เห็ดน่ะ มีบ่หลาย มีอยู่ ทั้งมีบ่หลาย บ่พอสิได้ ได้มาบ่กี่ดอก นี่ล่ะจ้า ก็มาเว้าสู่ฟังเนาะจ้าเนาะ ว่าเห็ดบ่ได้ ได้น้อยๆ ได้นิดเดียว ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้เป๋ไปโดนๆ เด้อจ้าเด้อพี่น้อง ขอบคุณที่ ที่เข้ามาเบิ่งมาแยงกันเนาะจ้ะเนาะ ขอบคุณจ้า สวัสดีจ้า